मौज है किनारों की, रात बेकरारों की, और रिमझिम सावन की फुहारों की। मेरी तू ही तू। मौज है किनारों की, रात बेकरारों की, और रिमझिम सावन की फुहारों की। मेरी तू বড় দেখেছিলাম, তবে ছোট এসেছে তো বোঝা যায় না। যাই হোক, দেখতে কিন্তু কিউট, খুব সুন্দর। আর এগুলো তোমার এরকম দেখতে কিউট। চলো, খুব ভালো লেগেছে ছোট হলেও। তো আমি ঘরের ভিতরে আর কি ইনডোর প্লেন এইগুলো লাগাতে পারবো। পাঁচটা এসেছে, 1 2 3 4 5। টাটা।